ดู โอ้ มีจุ่มละสอง อันนี้ โอ้ย มา ปล่อยนะ มา โอ้ มีลุ่มห้ามจีซะนี่ โอ้ย ดอกนี่ก็งามเนาะจ้ะเนาะ มองลงมาเห็นแดงเรื่อยๆ ละ ครับ โอ้โห ขาสั่น สวัสดีครับ สวัสดีจ้า ครับ สวัสดีครับท่านผู้ชมที่น่าฮักและก็เติงหาทุกท่านครับ วันนี้มาปะกันครับ เข้าป่าเข้าดอยเข้าดง หาเห็ดครับ ทั่วไปครับเนาะ เข้ามาเจออะไรเหรอจ๊ะนี่ อุ้ย เห็ดอย่างขาวๆ ครับ โอ้ จีอุกปุกอักปักครับ แย่งกินนะจ๊ะนี่ เห็ดผึ้งไข่ ปาด เจอโละมาก็หมานแล้วเนาะ มื้อนี้มาหมานเห็ดผึ้งไข่ โอ้ย เนาะ มาหมานเห็ดผึ้งไข่นะจ๊ะ นี่ ซุ่มน้ำแห้งฝนตกเมิดคืน จีนี่ก่อน ดอกน้อย เนาะ เฮ้ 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 สาวนัด มาตามเฮ้เนอะ นี่ นี่นะ โอ้ย หาบักใหญ่หนึ่งจ้ะ เหมาะขนาด จีครับ นี่ ออกเป็นหมู่เลยเนาะ ครับ นี่ แพ็คกู้ครับ สองดอก โอ้ นี่ แต่เบิ่ง เสียงเพิ่นแยกออกจากกันกอบเนาะ คอแดงครับ จ้ะ โคกนี้มีสองโฮมเนาะ ครับ เริ่มออกแล้วโฮมนี้ บาน บาน ฝนตกกับแดดออกแต่เช้าแค่แน่เนาะ ครับ บานแข็งบานงาม โฮมนี้ครับ ออกหลายเด้อจ้ะโฮมนี้นะเนาะ ครับ แม่กินขา โอ้ย ไม่ทับแม่เนาะ ครับ โฮมนี้มีสองดอก บานเปิงเคิงกับจุ่ม โอ้ย หลังเตา หลังเตา นี่ โอ้ จ้ะ เหมาะอยู่ครับ ครับ ดอกเดียวครับ อีกดอกหนึ่งครับ อันนี้จะออกกลางทางเนาะ ครับ อย่างคือเนาะ อย่างคือเลย ครับ นี่กำลังเป็นจุ่มอย่างงามนะจ๊ะเนาะ สองดอกกันจ้ะนะ หากอแดงนี่มันจะไปป่าเดียวเนาะ จ้า หลายตี้หลายป่าครับ ห่อนขึ้นห่อนลง มันหลายโฮมเนาะ มันหากอยู่ห่างกัน ครับ เดี๋ยวปะลึงปะลัง โอ้ ดีนะ ดีมันมาแก่แต่ครับ บานงามๆ เลย คู่กับจี ดอกบาน ดอกคุณครับ มาทุกวัน บานทุกวัน ขอบคุณครับ แมงกินขา โฮมนี่บักใหญ่หนึ่งเลย แต่ออกห่างๆ เนาะ นี่ครับ กินเปิมแล้ว อู้ อันนี้ก็สมบ่ มันตกห้ามตะคืนนะ มอมมันละ จี ดอกนึงครับ นี่จุ่มมันเนาะ อันนี้จะได้นี่ แม่กินหมดตัวนี้ บานครับ อันนี้อยู่บ้านใหม่เนาะ ครับ เดี๋ยวเนาะ บาน หนึ่งบานจ้ะ จีน้อยๆ กำลังงะๆ เนาะ ครับ ดอก บาน บานใหม่ๆ เลย แดดมันออกเนาะ จ้ะ บานไว้ครับ โอ้ สู้ชีวิต แบกไม้ขึ้นมา โอ้ สองดอก เท่านี้ยุบแล้วเนาะจ้ะเนาะ หนึ่งบานหนึ่งจีเนาะสาวแนท อยู่ด้วยกันจ้ะ ครับ อ๋อ เป็นคนจีครับ เต็มตาน้อยละ ตัวสีส้ม ขาตันนี่จะว่าจ้ะ อ่ะ คุณแดงๆ บนเนอร์สาวแนท โอ้โห แอบเหรอ แอบไม่พ้น โอ้ย จุ่ม งามขนาดจ้ะ โอ้ เห็ดไข่หนึ่งจุ่มตัวนี้ ไข่แน่ เห็ดตะไคร่นะจ้ะเนาะ โอ้ บาน โอ้ย ได้ก่อนขนาด แมงกินนะจ๊ะ ครับ บ่ได้แล้ว จุ่มหนึ่ง ครับ จีกขึ้นไว้เนาะ นี่ครับ กำลังสวยๆ ดอกครับ ดอกงาม ดอกครับ จุ่มเพิ่นสองดอกจ้ะ บาน เจอตะไคร้ จ้ะ ขากรอบ โอ้ นี่แมงเจาะครับ กินทั้งหัวไปก่อนว่ะ เจอทั้งนี้ทั้งนี้ ได้ก่อน ได้จ้ะ ได้อยู่เนาะ จ้ะ นี่ขายาวจ้ะว่ะ กำลังเป็นจีเนาะ โอ้ย ครับ มีจีเดียวจ้ะ ทางนี้กำลังออกพ่อเนาะ บ่ใช่ ครับ บ่าวไซสาวแนทจะเอากระต่ายเห็ด ซ่อนไว้นี่ก่อน ซ่อนไว้นี่ก่อนครับเนาะ เดี๋ยวเราจะไปหาต่อนะจ๊ะ เพราะว่า ครับ อันนี้หาขึ้นมาเนาะ ขึ้นไปมันไกลกว่าลงมามันจะนี่เนาะ มัน เอาไปนำบ่ได้เนาะ ครับ เดี๋ยวเข้าไปไกล เข้าไปเลือกครับ เดี๋ยวเราไปสอง สองตานี่ครับ เล็กเล่นเนาะ อันนี้ฝาก สอง ครับผม ฝากไอ้บ่าวไซเอาเขาไปไว้ ครับ โอ้ มาปลานี่ดอกแรกตัวนี้ มาท่านเห็นอยู่เนาะ บ่าวไซเนาะ ครับ แรกๆ มาเนอะ ปลานี้ปลาใหม่ แดดๆ วันหนึ่งก็บดไปอีกแล้วเนาะ ครับ ดอกน้อยขึ้นมาใหม่อ่ะจ้ะนี่ ดอกน้อย จีจิลิก ดอกใหญ่หน่อยเนาะ จ้ะ เป็นจีหน่อยๆ อยู่เนาะ ครับ สิออกใหม่อีกบ่จ้ะฮะ จีครับ จะรัดจะรัด บ่เห็นหลายมื้อเนาะ กำลังมาเห็นนี่ เห็ดขมิ้นครับ ขมิ้นพันธุ์กรอบเนาะจ้ะ ครับ นี่ขึ้นลา หาครับ งามได้สิออกได้หลายเลยเนาะ เห็ด ครับ นี่รุ่นกลางเลยเนาะจ้ะเนาะ พันธุ์ที่สาม สายพันธุ์ที่สาม ขมิ้นครับ สองดอก แอบอยู่นี่ครับ อ๋อ คมละดอกสองดอกกำลังสิเริ่มออกใหม่บ่ฮู้เนาะ ครับ เห็นหน่อยอยู่จ้ะ นี่น้อย กำลังงะๆ ขึ้นมาแล้วจ้ะเนาะ ถมจ้ะ ถมจ้ะ ถมทุกรอบแหละ บางเทื่อก็บ่ได้เอาออกกล้อง ครับ ทางที่ก็มาเลยครับ ดอกน้อย ดอกน้อย อันนี้บ่สมบูรณ์ อันนี้เท่าเนอะครับ นี่มันได้ละ แหม ฮ่มนี่มีหนึ่งดอกงามนะ ครับ แดงแป๊ดเลยจ้ะ จีน้อย ฮ่มละดอก อันนี้ก็แมงเกือบกินนะจ๊ะเนาะ ขาได้อยู่ ตัดออกได้อยู่ ฝนตกถือน้ำแดงอยู่ อ้วนดีเนาะ ขา หวาน กำลังงะเนาะ เอา ขายาวจริง ๆ สองจีกันเนอะ หลุดเข้ามา ดุด ระบบดุดกัน ปลาโค โอ้ย ขางามเลยจ้ะ เนาะ มันเขี่ย ค่อยเขี่ยนะ ตามมด ตามแมงเนาะ เขี่ยกันครับ ไม่ มันหนาเนาะ โอ้ย หนึ่งมา อันนี้เกาะมันไว้ อันนี้ ขายาวขนาด มองลงมาเห็นแดงแต่ไกล ปุ้นเห็นแดงนั่นนะเนี่ย มีสองดอกนะ โอ้ย เห็ดมันคือออกห่างเห็นเนาะ นี่ เห็นเรื่อยๆ ละ ครับ โอ้โห ขาตันติ๊ก ครับ อัน สองจี สองจี อู้ มามีแต่จีเนาะ โฮมนี่เนาะ ครับ โฮมนี่ออกหลายจ้ะ ห้าหกดอก โฮมเดียวกันเลยนี่ ทันบานเนาะ จ้ะ นั่น ขึ้นมาจั่งซี้แค่แน่เนาะ ครับ มีแต่ดอกจุ่มหลายจ้ะ โอ้ ฮ่มนี่บานแล้ว จุ่มอย่างงามเลย นี่ครับ มีแต่จุ่มเนาะ นั่งหาอยู่บ่ บ่ใช่ นี่ก็มีเด้อ สองจี ว้า หลุด โอ้ ไม่ต้องตัด ฮ่มนี่เป็นดอกหน่อยเนาะจ้ะเนาะ ดอกมันจะบางๆ แต่เพิ่นเป็นกอหลวงอันน่ะ กอแดงอันน่ะ ก็บาน อ่ะ อันนั้น ส่วนหน่อยเนาะ ครับ เพิ่งเครื่องอยู่ดอกเดียวนี่บ่ ครับ ไม่ค่ะ ฮ่มนี่ จุ่มเดียวนะจ๊ะ ครับ โอ้ แดงใบหนาออกแล้ว ครับ กอกรอบเนาะเขาเอิ้นเนาะ ครับ โอ้ จุ่มหนึ่งจ้ะ จีเหมาะ ขายาว ครับ พันหน่อยอันนี้ ดอกมันตาหักเถอะจ้ะเนี่ย กอแดงอันเนาะจ้ะเนาะ ครับ ออกชุดแรกดอกใหญ่ๆ พี่ บ่าวไส้ โอ้ ทางนั้นปกกันเนาะ จ้ะ เปลี่ยนกันออก คุณนะ เคลียร์ลม มันคือสั่นหนาวแต่ มันก็บ่ได้แล้ว เน่าเนาะ ครับ แดงติดดินนะตอนนี้ ครับ แมงกิน ครับ ใส่แท้ ไหน นี่ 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 เออ พุ่นข้างหน้า สองดอก สามดอกเนอะ มาเก็บนำกันจ้ะ ครับ ไป ตามมา ตามมา ทางไหนก่อน นี่สองดอก สองดอก เออ บ่เห็นอันใหญ่ๆ สิแล่นใส่อันใหญ่ๆ ก่อน นั่นแมงคบ แมงคบกิน โอ้ นี่ หน่อย โอ้ย โอ้ย จ้ะ นี่ เอาไปผานบางๆ อะ ซอย ผัดใส่หมูเนาะจ้ะ ก็แซ่บอยู่ นี่ ในดิน มอมแมม มอมแมมหมด อ้าว สาวแนท ปาด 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 โอ้ เดี๋ยว โอ้ มีจุ่มละสอง อันนี้ โอ้ย มา ปล่อยนะ มา โอ้ มี ลุ่มให้มันจีสาวแนท ผมไว้ก่อน ลุ่มเพิ่น ผมไว้ก่อน ครับ โอ้ย จ้ะ แดงแล้วได้แล้วเนาะ งามคัก ครับ สองดอกนี่หนาคักจ้ะเนี่ย โอ้ งามคัก โอ้ย ดอกนี่ก็งามเนาะจ้ะเนาะ ฮ่มนี่มีดอกเดียวครับ มีดอกเดียว มีจักฮ่มนี่บ่ใช่แต่เหมือน 50 ฮ่มเหมือนกันเนาะ ฮ่มละดอกสองดอกจ้ะ จีมครับ น้อย ๆ พอผัดได้แล้วเนาะจ้ะเนาะ เห็ดกอนี่เพิ่นว่าสิแข็ง คือต้องต้มด้นๆ เด้อจ้ะ ครับ จะนุ่ม อ๋อ ปะแล้วครับ เห็ดผึ้งเฮา เป็นจั่งใด๋ คือสิเป็นตาบ่ได้ โอ้ เปื่อยน้ำหมด ครับ น้ำฝนแดงดีจ้ะวะเนาะ โอ้ บาน บานงามๆ เลยเนาะ ครับ เฮาบ่ใช้มีด มีดเฮาเนี่ยอยู่ไสอันหนึ่ง ยืนเต่งนั่นกะ นี่ฮ่มนี่จะได้บานคือบ่มีดออกใหม่เนาะ ครับ มีสองดอกแต่เป็นห่างกัน โอ้โธ่ อยู่ โอ้ ตัวเดียว อยู่ดอกเดียว สองดอก นี่ฮ่มนี่มีสองดอก นี่จ้ะ นี่ ทางย่างลงดอยแล้วเนาะจ้ะวันนี้ ป๊าด อันนี้หลังกบ งามขนาด จ้ะ บานครับ อันนี้ดอกบานนะจ๊ะ มันขาว บานงาม มาถึงที่เฮาเอากะต่าไว้แต่เช้าเนาะ สาวแนท จ้า ครับ เอามาคัด เอามาใส่กะต่าใหญ่พองเนาะครับ เดี๋ยวเอาใส่กะต่าใหญ่เนาะจ้ะ เพราะว่า ครับ ให้มันได้เต็มตา ครับผม เดี๋ยวเอาตานี่ใส่เห็ดไข่เนาะ ครับผม จ้า เดี๋ยว ครับ สาวแนทจัดกับตะกร้าก่อนแป๊บนึง ครับผม นี่ช่วงเอาขึ้นไปอีกดอยเนาะ ครับผม มันได้เทิงตาใหญ่จ้ะ ครับ บ่เต็มตาดิซ้ำเนาะ เห็ดเริ่มยุบแล้วเนาะ ครับผม หรือว่ารอเพิ่นเกิดใหม่ก็บ่เห็นเม็ดน้อยได้ละ ครับ รอติดตามชมกันเรื่อยๆครับเนาะ ครับ ผลงานของบ่าวชัยสาวแนทวันนี้ครับ จ้า หมาน เฮาก็อยู่เนาะ คัด ครับผม เอาดอกบานมาไว้พี้เนาะจ้ะเนาะ ครับผม สาดอกบานกับเห็ดตะไคร้จังหน่อย ครับ จูมก็ใส่ตะกร้านี่เนาะ นี่ดอกจูมครับ งามๆ ดอกจูมได้หลายกว่าได้เนาะ ครับผม แสดงว่ามันสิออกเรื่อยอยู่ดอกมั่งเนาะ ครับผม มาจอบทุกมื้อแล้วจ้ะวันนี้ ครับ ไป ครับ เฮาก็จะลงเมือกันแล้วเนาะ ครับผม วันนี้ก็ปิกบ้านปิกจองกันเด้อนะครับ ฝากกดไลค์กดแชร์กดติดตามช่องบ่าวเหนือพาลุยครับ บ่าวชัยสาวแนททางเพจทางยูทูบเด้อนะครับ ขอบคุณทุกไลค์ทุกแชร์ทุกการติดตามทุกการรับชมครับ วันนี้ลาพี่ลาน้องปิกบ้านก่อนครับ สวัสดีครับ สวัสดีจ้า อ่ะ ชมเขาใกล้ๆเนาะ จ้ะ ก็หมานของเฮาก็หมาน ครับผม อยู่คือเก่าเนาะจ้ะเนาะ ดอกตูมๆ เพราะว่าฝนตก งามๆ ชุกหนัก เกินเมื่อคืน เมื่อคืนเลยเนาะ ครับ ดีตัวกลางเว็นเพิ่นแดดนี่ ครับผม ปิกบ้านก่อนเนอะ